మై ఛానల్ హెల్తీ ఫుడ్ అట్ హోమ్. ఈ రోజు నేను కషాయం చేయబోతున్నాను. ఎందుకంటే ఇప్పుడు క్లైమేట్ అనేది మనకు ఎక్కువ రైనీ సీజన్ కదా, వర్షాకాలము. ఈ వర్షాకాలానికి పిల్లలకి ఎక్కువ జలుబు దగ్గు అలాంటివి వస్తున్నాయి. అందుకు కషాయం చేయబోతున్నాను. చూడండి, కషాయం చాలా ఈజీ ప్రాసెస్. అండ్ కషాయం మనము ఎక్కువ దగ్గు ఉన్నప్పుడు అలా కొంచెం ఒక సిప్, ఆ 2 సిప్స్ చేసుకుంటే దగ్గు అనేది చాలా రిలీఫ్ ఉంటుంది. అండ్ ఎక్కువ ఒక 2 days కల్లా దగ్గు తగ్గిపోతుంది. ఇప్పుడు ఆ మెడిసిన్స్ అవన్నీ ఎందుకండి చెప్పండి. ఇంట్లో మనం ఇంగ్రీడియంట్స్ తో, హోమ్ లో కిచెన్ లో ఉండే ఇంగ్రీడియంట్స్ తో కషాయం ఎంత ఈజీగా చేసుకోవచ్చో నేను చూపించబోతున్నాను. చూడండి, ఇప్పుడు నేను అల్లం తీసుకున్నాను. అల్లం మన క్వాంటిటీ ఎక్కువ కావాలంటే ఎక్కువ, కొంచెం చూడండి నేను తక్కువే తీసుకున్నాను అల్లం. ఇప్పుడు చూడండి, అల్లం దీంట్లో వేసేసాను. ఇప్పుడు ఏం చేస్తానంటే మనము చూడండి దీంతో ఇలా బాగా మెత్తగా వేసుకుంటాను. చూడండి, ఇలా బాగా స్మాష్ చేసుకోండి మెత్తగా. దీని రసం, మనకు అల్లం రసం కావాలి కదా బాగా, అందుకు చూడండి అల్లాన్ని ఇలా స్మాష్ చేసేసుకున్నాను. ఇంకా రసం అంతా దీంట్లోనే ఉంటుంది. ఇప్పుడు చూడండి, వాటర్ తీసుకుంటున్నాను నేను. వాటర్ ఒక 2 glasses తీసుకోండి. చూడండి, వాటర్ 2 glasses తీసుకున్నాను. ఇప్పుడు బాగా అల్లం అంతా వేసేసాను. ఇప్పుడు మరిగించుకుంటున్నాను బాగా. ఇప్పుడు 2 glasses వాటర్, 1 glass వాటర్ అవ్వాలి, అంత బాగా మరిగించాలి. లేకపోతే 1.5 glass అయినా రావాలి. ఈ వాటర్ అనేది బాగా మరుగుతేనే కషాయం అనేది ఎఫెక్ట్ అనేది బాగుంటుంది. ఇప్పుడు చూడండి, నేనేం చేస్తున్నానంటే మనకు మిరియాలు కూడా చాలా అవసరం అండి. దగ్గు వచ్చినప్పుడు మిరియం నములితే తగ్గిపోతుంది, కొంచెం రిలీఫ్ గా ఉంటుంది అంటారు. చూడండి, మిరియం తీసుకున్నాను నేను. మిరియం ఒక 10 తీసుకున్నాను. ఇవి కచ్చా పచ్చగా అలా అంటాను. చూడండి, మిరియాన్ని కచ్చా పచ్చగా అనేసి వేసేస్తున్నాను. చూడండి, మిరియం వేసేసాను. ఇప్పుడు బెల్లం అండి, మనకు బెల్లం కొంచెం కావాలి. చూడండి, బెల్లం ఒక స్పూన్ మైన బెల్లం అనేది ఎందుకు వేసుకుంటామంటే ఎక్కువ ఘాటుగా ఉంటుంది, పిల్లలు కొంచెం తాగలేరు. అండ్ బెల్లం వల్ల మన గొంతు అనేది బాగా క్లియర్ అవుతుంది కొంచెం వేసుకుంటే. ఇప్పుడు బెల్లం వేసేసాను. ఇంతే అండి ఈ 3 ఇంగ్రీడియంట్స్. ఇంకా కావాలంటే మనం కొంచెం వెల్లుల్లి వేసుకోవచ్చు, తెల్లబాయి. ఇంకా తెల్లబాయి కూడా ఘాటు కాబట్టి నేను ఆల్రెడీ మిరియం వేసాను కాబట్టి ఎక్కువ తెల్లబాయి అవసరం లేదు. తక్కువ మిరియం వేసుకునే వాళ్ళు తెల్లబాయి కూడా వేసుకోవచ్చు. ఈ 3 ఇంగ్రీడియంట్స్ తో కషాయం చాలా పర్ఫెక్ట్. ఇంకా అంతే. ఈ మూడు బాగా బాయిల్ అవ్వాలి. అండ్ 1.5 glass వాటర్ అవ్వాలి. ఇప్పుడు చూడండి, ఎక్కువ మంది జలుబు వస్తే, దగ్గు వస్తే ఎక్కువ సిరప్ కానీ అలా వాడుతూ ఉంటారు. అవి వాడడం వల్ల చిన్న దాంట్లోకి వాడడం ఎందుకు, ఇలా కషాయం చేసుకుంటే బాగుంటుంది. అండ్ చూడండి, ఎక్కువ దగ్గు వచ్చింది అనుకోండి, ఇది 1 hourకి ఒకసారి కొంచెం ఒక 2 sips ఆర్ 1 sip 1 hourకి ఒకసారి తాగుతూ ఉండాలి. అది ఒకటేసారి తాగకుండా మన గొంతులో పెట్టుకొని కొంచెం తాగండి. అలా ఎక్కువ దగ్గు వస్తే అలా 1 hourకి ఒకసారి తాగడం వల్ల మార్నింగ్ నుంచి అలా తాగితే ఈవినింగ్ కల్లా మనకు చాలా రిలీఫ్ ఉంటుంది. అండ్ సిరప్ వాడితే ఒక 2 daysకి తగ్గాల్సిన దగ్గు ఈ కషాయం అనేది వాడినాను అనుకో, ఆ 2 days ఆర్ 2.5 days కల్లా తగ్గిపోతుంది. ఎక్కువ దగ్గు ఉంటే నేను చెప్తున్నాను. అండ్ మామూలు నార్మల్ దగ్గు ఉన్నింది అనుకోండి, ఒక 2 hours ఒకసారి, 3 hours ఒకసారి ఒక 2 sips 3 sips చేయండి. ఎక్కువ తాగద్దండి. 2 sips ఆర్ 3 sips గొంతులో పెట్టుకొని నిదానంగా మింగితే చాలు. ఇది కషాయం అనేది ఫస్ట్ తాగేటప్పుడు కొంచెం ఎక్కువ దగ్గు వస్తుంది. అలా ఎక్కువ దగ్గు వచ్చి నిదానంగా కంట్రోల్ అవుతుంది దగ్గు అనేది. అండ్ చాలా మంచిదండి. అండ్ మనకు ఇంట్లో కిచెన్ లో ఉండే ఐటమ్సే మనం వాడాము, అందుకు చాలా మంచిది కషాయం అనేది. ఇప్పుడు చూడండి, బాగా బాయిల్ అవుతుంది వాటర్ అనేది. అలా బాయిల్ బాగా అవ్వాలి. అలా బాయిల్ బాగా అవడం వల్ల ఈ రసం అనేది ఆ వాటర్ కి బాగా పడుతుంది. అల్లము, మిరియము, బెల్లం అనేది బాగా సెట్ అవుతుంది దానికి. ఇది చిన్న పిల్లల నుంచి ఎంత ఏజ్ ఉన్న వాళ్ళకైనా తాగొచ్చు. అంటే పండు ముసలి వాళ్ళు కూడా, బాగా ఎక్కువ ముసలి వాళ్ళు కూడా తాగొచ్చు. ఏ ప్రాబ్లం ఉండదు, ఏం ఎఫెక్ట్ ఉండదు. అందుకే నేను మీకు చూపించబోతున్నాను కషాయం అనేది. ముఖ్యంగా పిల్లలకి వర్షాకాలంకి ఎక్కువ జలుబు దగ్గు వస్తుంటుంది, అందుకు నేను ఇది రోజు చేశాను. చూడండి, ఇది బాగా మరిగాక నేను మీకు చూపిస్తాను.
చూడండి కషాయం అనేది మనము 2 గ్లాసెస్ వాటర్ వేసాం కదా, ఇప్పుడు 1.5 గ్లాస్ వాటర్ వచ్చేసింది. ఇది అంత ఆవిరి అయిపోయింది. ఇప్పుడు ఆఫ్ చేసేస్తున్నాను. చూడండి కషాయం అనేది రెడీ అయిపోయింది. ఇది మనము ఫ్రిడ్జ్ లో అయినా పెట్టుకోవచ్చు. 2 days చూడండి కషాయం అనేది రెడీ అయిపోయింది. ఫ్రిడ్జ్ లో అయినా పెట్టుకోవచ్చు. ఫ్రిడ్జ్ లేకపోతే ఇలా బయట అయినా పెట్టవచ్చు. ఏం కాదు, కషాయం అనేది ఏం కాదు, ఏం స్పాయిల్ అవ్వదు. అండ్ టేస్ట్ అనేది బాగా కరెక్ట్ గా సరిపోయింది. బెల్లం వేసాను కదా, ఎక్కువ ఘాటుగా కూడా లేదు, ఎవరైనా తాగొచ్చు. అండ్ ఇది తాగడం వల్ల జలుబు దగ్గు అనేది బాగా రిలీఫ్ వస్తుంది. ఇంతవరకు నేను జలుబు దగ్గు చేసినప్పుడల్లా ఈ కషాయమే చేసి ఇంట్లో అందరికి ఇదే ఇచ్చాను. హాస్పిటల్ సిరప్ అనేది ఏది వాడలేదు. దీనివల్ల ఒక 2 days కల్లా దగ్గు అనేది రిలీఫ్ అవుతుంది, దగ్గు అనేది. అండ్ చాలా చాలా మోస్ట్ యూస్ఫుల్ అవుతుందండి పిల్లలకి, పెద్దవాళ్ళకి, ఎవరికైనా. అండ్ మీకు కూడా నచ్చితే ఒకసారి ట్రై చేయండి. లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి వీడియోస్ మీకు మరీ చూపిస్తూ ఉంటాను. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.